지금 즐기지? 그동안 나 때문에 고생했다고 이따다 싶어서 복수하는 거지? 그런데... 그런데 이건 아닐 텐데요. 도외내. 뱉어내, 이화주! 그랬으면 만병의 근원이라 이대로 퇴계해도 상당한 악영향이야. 남 좀 봐. 딱 한 숟가락만. 내 이화주. 대력 숙소. 대력 숙소. 내 이와주. 쉬었길래 다 버렸습니다. 기분 좋아 보이네? 평소와 다름없습니다만. 웃음을 잃은 지 오래라더니. 찾았습니다, 웃음. 나는 이화주를 잃고 최상공을 웃음을 찾다니. 이런 우연의 일치가. 솔직히 말해봐, 최상공. 지금 즐기지? 그동안 나 때문에 고생했다고 이따다 싶어서 복수하는 거지? 흔들면 아닐 텐데요. 토해내. 뱉어내, 이와주. 말로 하시지요, 마마. 말로 하시지요, 마마. 말로 하시지 뭐해, 이씨. 내 이와주. 내 이와주 다 마셨어. 내 이와주. 내 이와주. 우리 내 이와주! 우리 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 아시지요. 내 이와주. 내 이와주. 우리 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 아시지요. 여러분. 여러분. 감사합니다.